আসসালামু আলাইকুম। বৃষ্টিতেও চলছে ট্রাফিক কন্ট্রোলের দায়িত্ব। একসাথে এক পথে সিলেটি নেটওয়ার্ক প্ল্যাটফর্ম সবার সাথে। সম্মানিত ভিউয়ার্স, আমি মোহাম্মদ শফিকুল ইসলাম আপনারার লগে যুক্ত অইলাম। আপনারা জানইন, বিগত কয়েকদিনের যে সহিংসতায় সারা বাংলাদেশ জ্বলছে, তার ফলস্বরূপ বাংলাদেশের প্রশাসন নীরব এবং তারা ডিউটি থাকি কর্মবিরতি নিছে, যার কারণে বাংলাদেশর রাস্তাঘাট সহ সরকারি বেসরকারি বিভিন্ন যে জরুরি প্রতিষ্ঠানগুলা পরিচালনায় বিঘ্ন ঘটার কারণে বাংলাদেশের ছাত্র সমাজ সহ বাংলাদেশ scout, Bangladesh national cadet corps সহ বাংলাদেশ red crescent society, Bangladesh answer বাহিনী এবং সাধারণ ছাত্রছাত্রী সহ বিভিন্ন সামাজিক সংগঠন ও অঙ্গ সংগঠনগুলার পরিচালনায় বাংলাদেশের ট্রাফিক সহ বিভিন্ন সেক্টর পরিচালিত অর। তারই ধারাবাহিকতায় মৌলভীবাজার শহরের যানজট নিরসনে বিগত 5 দিন যাবৎ আজকে ষষ্ঠ দিনের মতো মৌলভীবাজারের সাধারণ ছাত্র জনগণ এবং জনসাধারণ সহ বাংলাদেশ scout, Bangladesh red crescent society, Bangladesh national cadet corps অর্থাৎ বিএনসিসি ও সামাজিক সংগঠনগুলা তারা ট্রাফিক কন্ট্রোলের দায়িত্বে নিরলসভাবে কাজ করিয়া যারা, আমরা দেখতাম পারতাম বিভিন্ন পয়েন্টের বিভিন্ন রাস্তার মোড়ে মোড়ে বিএনসিসি, বাংলাদেশ স্কাউট এবং বিভিন্ন সামাজিক সংগঠনের নেতৃবৃন্দ সহ স্বেচ্ছাসেবকবৃন্দ স্বেচ্ছাশ্রমে তারা এই যানজট নিরসনে কাজ করিয়া যাইরা। আমরা দেখরাম। বর্তমানে আমি আপনারারে লইয়া আইছি মৌলভীবাজার শহরের কুসুমবাগ যে পয়েন্ট, এসআর প্লাজার সামনে কুসুমবাগর যে পয়েন্ট, ব্যস্ততম একটা পয়েন্ট, চারটি রাস্তার মুখ, ব্যস্ততম এই চৌমুহনীর মাঝে আপনারারে লইয়া আইছি। আপনারা দেখতা পাররা খুব সুন্দর এবং সুশৃঙ্খলভাবে এই ট্রাফিক কন্ট্রোলের দায়িত্ব পালন কররা কিছু ভাই এবং বইন অকলে। আমরা এই মুহূর্তে দেখতাম পাররাম, আমরার লগে যুক্ত অইছইন আমরার সিলেটি নেটওয়ার্ক প্ল্যাটফর্মের একটা চ্যানেল, সিলেটি চ্যানেলের একজন চৌকস প্রতিনিধি জুনেদ আহমদ ভাই। আসসালামু আলাইকুম ভাই, আপনারে অসংখ্য ধন্যবাদ। আপনে ভালা আছইন নি আমরারে জানাইবা এবং কই থাকি আমরার লাইভ দেখরা কমেন্ট করিয়া জানাইবা। দেশ এবং প্রবাস থাকি অনেক ভাই অকলে আমরার লাইভ দেখরা, ভাই অকল কে কই থাকি লাইভ দেখরা এবং বাংলাদেশর বর্তমান পরিস্থিতি লইয়া আপনার মতামত কিতা আমরারে কমেন্টর মাধ্যমে জানাইবা। সিলেটি নেটওয়ার্ক প্ল্যাটফর্ম সদা সর্বদা আপনারারে এই বাংলাদেশে ঘটিয়া যাওয়া অসংখ্য অগণিত খবরাখবর, নিউজ আপনারার সামনে তুলিয়া ধরে। সিলেটি নেটওয়ার্ক প্ল্যাটফর্মের এই কার্যকলাপ এবং তারার যে এই উদ্যোগ, এগুলারে আপনারা কোন দৃষ্টিতে দেখরা, আপনারা কমেন্ট করিয়া জানাইবা এবং আমার এই লাইভটারে শেয়ার করিয়া আপনারা বাদবাকি যারা আছইন তারারে দেখার সুযোগ করিয়া দিবা। সেন্ট্রাল রোডের পয়েন্টে আমরা দেখরাম স্কাউট এবং বিএনসিসির একাধিক সদস্য অকল তারা দায়িত্বরত অবস্থায় আছইন। সেই সাথে আমরার যে ঢাকা সিলেট মহাসড়ক যেটা, সেই মহাসড়কেও বাংলাদেশ রেড ক্রিসেন্ট সোসাইটির অনেক ইয়ুথ অকল আছইন, আমরা দেখতাম পারতাম। এবং সেই সাথে অসংখ্য জনসাধারণ আমরার লগে যুক্ত অইছইন, সাধারণ ছাত্র অকল, ছাত্রী অকলও আমরার লগে যুক্ত অইছইন এবং এই কাজ করিয়া যাইরা। তো আমি মনে করি তারার এই সুন্দর উদ্যোগটারে আমরা সাধুবাদ জানাই। আলহামদুলিল্লাহ, নিজ বাড়ি থাকি আপনারারে দেখরাম ভাই, অসংখ্য ধন্যবাদ আপনে নিজ বাড়িত নিরাপদে থাকতা এবং আমরার লাগি দোয়া করতা, যারা আমরা এই রাস্তাত নামছি, আমরা এই ট্রাফিক কন্ট্রোল করার দায়িত্ব নিয়া, আমরারে আল্লায় সুস্থ রাখতা। এই বৃষ্টির মধ্যেও আপনারা দেখতা পাররা ছাতা নিয়া, অনেকে ছাতা ছাড়াই ডিউটি কররা। এই বৃষ্টিপাতর মধ্যেও অনেকে ডিউটি পালন করিয়া যাইরা। এই বৃষ্টিপাত যাতে আমরার অসুস্থতার কারণ না অয়, এর লাগি আপনারা সবাই আমরার লাগি দোয়া করবা, আমরা যাতে আমরার কাজটা সুন্দরভাবে করতাম পারি। এবং আমরা আশাবাদী, বর্তমানে অন্তর্বর্তীকালীন সরকারের অধীনে বাংলাদেশের প্রশাসন, প্রশাসনিক যে জটিলতা আছে, যার কারণে তারা কর্মবিরতিতে আছে, তারার যে জটিলতা, এই জটিলতা কাটাইয়া উঠিয়া অন্তর্বর্তীকালীন সরকারের অধীনে আবারও বাংলাদেশের প্রশাসন সক্রিয় অইবো, বাংলাদেশের পুলিশ সক্রিয় অইবো, বাংলাদেশের ট্রাফিক বিভাগ সক্রিয় অইবো। এবং আমরা সেই দিনটার স্বপ্ন দেখি, সুন্দর একটা দিন, যেখানে দুর্নীতিমুক্ত একটি বাংলাদেশ এবং ট্রাফিক বিভাগ সংস্কার অইয়া, পুলিশ বিভাগ সংস্কার অইয়া, টোটালি প্রশাসন, বাংলাদেশের যে প্রশাসন, বিচার বিভাগ সহ সকল প্রশাসনের সুসংস্কারের মাধ্যমে সুন্দর একটা দেশ পরিচালিত অইবো। আমরা সেই দিনের স্বপ্ন দেখি। সম্মানিত ভিউয়ার্স, আপনারা কে কই থাকি দেখরা আমরারে কমেন্টের মাধ্যমে জানাইবা। এই, টান দেও, টান দেও। সম্মানিত ভিউয়ার্স, ইতিমধ্যে আমরা দেখলাম, আমরার মধ্যে ইয়া বাংলাদেশ যে আনসার বাহিনী, বাংলাদেশ যে আনসার এবং ব্যাটালিয়ন আনসার, তারাও আমরার লগে দায়িত্ব পালন করার লাগি আইছইন। তারাও বিগত 5 দিন যাবত আমরার লগে তারাও যুক্ত আছলা এবং আজকেও যুক্ত অইছইন। আমরা দেখলাম খুব সুন্দরভাবে পরিচালিত অর এই কার্যক্রম। জুনেদ আহমদ ভাই কমেন্ট করছইন, "আমি আইরাম ভাই আপনারার গালাত।" ইনশাল্লাহ ভাই, আউকা, আপনে আইতা, আপনে সহি সালামতে নিরাপদে আমরার গেছে পৌঁছাইতা, দোয়া করি।